คือบทเรียน สิ่งพากเพียรคือลาภผล สิ่งช่วยตนคือปัญญา สิ่งบูชาคือบุญคุณ สิ่งค้ำจุนคือแม่พ่อ ผู้เสริมต่อคือครูอาจารย์ สิ่งบันดาลคือเงินตรา อดปรารถนาคือความสุข สิ่งเปลื้องทุกข์คือศีลทาน สิ่งสำราญคือความชั่ว สิ่งเมามัวคือความอยาก คือธรรมะ ไม่หมดภาระคือยังไม่ตาย วุ่นวายคือได้นิพพาน อันนี้เป๋นบทสาธยายธรรมนะ หรือสายธรรม วัดป่าอุดร วัดป่าอุดร วันนี้ก็เอาคติธรรมนะ รายหลายอย่างมารวมกั๋น ตี้นักประพันธ์เปิ้นเขียนเป๋นกำคล้องจองกั๋นไว้ อันนี้เปิ้นเรียกว่า ร่าย นะ ร่าย คือว่า ไปติ๊กๆ เอามันคล้องจองกั๋นว่า วันนี้ก็มีข่าวดี และข่าวร้ายต๋ามปกติ มีตึงข่าวดีข่าวฮ้ายเน่อ รายก๋านเสียงธรรมก๋ำจัดโควิดวันนี้ เอาข่าวดีก่อน มันม่วนใจ๋ดี ในประเทศไทย ข่าวมา ข่าวตะวามาแต่เจ๊า มาแต่เจ๊าเนี่ย ประเทศไทยเฮาบ่าเดี่ยวนี้หมดแล้ว เป๋นศูนย์ เขาเรียกว่าเป๋นศูนย์เนาะ โควิดตรงนี้นะ โควิด 62 เป๋นศูนย์ละ ตึงหมู่ตี้อยู่ในประเทศไทย บ่มีใผติดละ ตึงหมู่ตี้มาจากต่างประเทศ บ่ว่าจะเป๋นคนไทย บ่ว่าจะเป๋นคนต่างประเทศ เข้ามาเป๋นศูนย์ คือบ่มีใผเป๋น 2 วันมานี้ คือตะวากับวันนี้นะ ตะวากับวันนี้ วันพูกวันฮือไปมันยังบ่แน่เตื้อ วันพูกวันฮือไปบ่แน่เตื้อ อาจจะเพิ่มมาแหมคนสองคน ห้าคน 10 คน แปดคนอย่างนี้นะ สะเตื้อมจูคือดีใจ๋บ่ได้หรอก ก็ดีใจ๋มาหน้อยนึ่งเนาะ สถิติตี้เป๋นไปแล้วก็ยังเหมือนเดิมก็คือ 3,376 3,376 ก็แยกออกไปเป๋นตี้หายเหีย 3,193 แล้วก็ก่ำลังฮักษาตั๋วอยู่ตี้โรงพยาบาล 125 แล้วก็เสียชีวิต 58 เหมือนเดิมมาเดือนป๋ายแล้วเนาะ เดือนป๋ายจะ 2 เดือนละ 58 นี่นะ แล้วก็เดี๋ยวนี้ก็มีใผเพิ่ม มีใผเป๋นเพิ่ม ก็ขออนุโมทนากับคุณหมอ พร้อมกับความร่วมมือ ของปี้น้องประชาชนเฮาจาวไทย ตี้หื้อความร่วมมือกั๋นเป๋นอย่างดี ส่วนใหญ่ 99% จะมีพ่องหมู่กิ๋นเหล้าเมายา บ่ใค่ตึ๊ดหน้าตึ๊ดปาก หรือบางทีไปงานสำคัญๆ เก๋งใจ๋เปิ้น อย่างหมู่คณะรัฐบาล ผู้หลักผู้ใหญ่ไปงานชาติ วันชาติของอเมริกา ก็เพราะเปิ้นบ่ใส่กั๋นเนาะ จะใส่ก็มันเก๋งใจ๋เปิ้น นี่นะ อันนี้เอาไว้เหียสัก 1% ทั่วประเทศนี้เนาะ หลายๆ อย่าง หมู่บ่เจื้อบ่ฟัง หมู่กิ๋นเหล้าเมายา แล้วก็เผลอไผลไป ประมาทไป บ่ใส่หน้ากาก อยู่ใก้กั๋น โดยเฉพาะหมู่เข้าในคลับ ในบาร์ อาบอบนวดอย่างนี้นะ อันนี้เอาไว้ 1% เอาไว้ 1% ตี้ดี 99% โอ้ ปรีชา ขจรจิต สาธุ ร่วมเข้ามา แล้วก็ มน อย่างบ่ฮู้เน่อเนี่ยเนาะ เป๋นอักษรโรมันภาษาอังกฤษ อ่านบ่ได้ อ่านยาก โล ลับ อย่างนั้นเน่อ เป๋นหยัง เป๋นหยัง โมทนา โมทนาใหม่ๆ เข้ามา เอา คราวนี้มาดูต่างประเทศพ่อง ข่าวร้ายละ จากดีอกดีใจ๋ บ้านเฮาเป๋นศูนย์ บ้านเปิ้นมันว่าศูนย์นะกะ มันบวก 100% โอ้ ธัมโม สังโฆ เหตุเต๊อะ แต่เมื่อวันศุกร์เนาะ รายก๋านเฮานี้ออกไปเมื่อวันศุกร์ อันนั้น 19 ล้าน 9 แสนป๋าย มาแหม 3 วัน 4 ตึงวันนี้เนาะ 4 ตึงวันนี้ ตะวาอีกเต๊อะ เพราะวันนี้ข่าวนี้มันข่าวตะวา เฮาก็นึกว่าสัก 20 ล้าน ขึ้นมาสักหลักซาว ก๋ายเป๋น 21 ล้านมาเดี๋ยวเนี่ย 3 วัน 3 วันขึ้นไปล้านป๋าย โอ้ อย่างนี้แต่ว่า 21,354,686 ราย โอ้ ธัมโม สังโฆ เหตุเต๊อะ 763,353 353 โอ้ย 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 เนาะ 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 ข่าวหมู่นี้อย่างว่ายุ่งแต่ว่า ก็มัน เฮาก็บ่จ้างว่าใหญ่อย่างตี้อู้ตะกี้นะเนาะ มันมีสัก 1% ต่างประเทศมันจะ 1 อะ ต่างประเทศนี่มันจะ 1% อะ ข่าวล่ามาสุด เบลารุส บ่มีก๋านใส่เลย บ่มีก๋านออกกฎระเบียบ ในก๋านตี้จะจักจวนหื้อใส่หน้ากากเลย โดนระเบิด โดนระเบิด อันนี้ถ้ามันใจ้โควิดเนาะ นั่นมันเกี่ยวกับโควิดอีกอะ แต่เขาก็ยังประท้วงกั๋น แล้วมันก็ลามมาหาเรื่องบ่ใส่หน้ากากตวย เออ นะ เพราะมันหยัง เพราะมันเป๋นกระแสโลกนะ อันนี้มันเป๋นกระแสโลก ทั่วโลกเปิ้นใส่กั๋น มันก็เลยมีก๋านพาดพิงมาหน้อย ความจริงประเทศเปิ้นบ่มีก๋านห้าม บ่มีก๋านออกกฎระเบียบในก๋านใส่หน้ากากเลย เออ นะ แล้วก็ไอ้ตี้เป๋นเบลารุสเนี่ย ตี้เป๋นโควิด 62 นี่ก็มีน้อยตวย มันมีบ่นักนะ มีนี่มีอยู่ แต่ว่ามันมีบ่นัก มีน้อย เปิ้นบ่นับ มันบ่ได้เปอร์เซ็นต์ ร้อยละ 1 ยังบ่ได้นี่นะ ก็ดีอยู่ แต่ว่าประเทศอื่นนี่กะ อเมริกายังขึ้นอยู่มาบๆ ขึ้นอยู่มาบๆ เออ ยังบ่ได้ข่าวว่าอันแยโบของอันบราซิลเป๋นจาใดหมู่เน่อ ขอหื้อหาย ขอหื้อปันหอมปันหายเน่อ แยโบ แยโบนี่ก็บ่ใส่หน้ากากเหมือนกั๋นนะ เหมือนกับอเมริกานั่นน่ะ เหมือนกับนายทรัมป์ โอ้ เป๋นนักต๋ายนัก เป๋นนักต๋ายนัก ผ่ออันดับ ห้าอันดับ เน็ตๆ สหรัฐ 5,476,266 แล้วก็เสียจีวิต 171,535 สถิติโลกเป๋น 53 เนาะ เป๋น 353 วันนี้ 535 รองลงมาก็บราซิลเหมือนเดิม 3,278,895 นี่ อันนี้คือบราซิล แล้วก็เสียจีวิตไปเหีย 106,571 นะ 571 อันดับสามยังเป๋นอินเดียอยู่เหมือนเดิม ก็คือ 2,525,222 222 ตองสองอยู่หลังเน่อ ก๋านติดเจื้อโรคของอินเดีย แต่ว่าเสียจีวิตน้อยนะ 49,134 อันดับสี่ รัสเซีย โอ้ รัสเซียแซงอันนี้ขึ้นมาแล้วเฮ้ย รัสเซีย เป๋น 912,823 แล้วก็เสียจีวิตเหีย 15,498 นะ สุดท้ายอันดับตี้ห้า แอฟริกาใต้ อันนี้มาแปลกของเว้ย กู้เตื้อบ่หันเลยนะ กู้เตื้อบ่หันมา คราวนี้มาคราวแรกเลยนะเนี่ย แอฟริกาใต้ โอ้โห แซงอย่าง แซงอังกฤษขึ้นมา แซงอย่างทำน่ะ เปรู โอ้ แซงหลายประเทศอยู่เนอะ แอฟริกาใต้ นะ ก็ยังบ่เต้ารัสเซียนะ ติดอยู่ 579,140 เสียจีวิตไปเหีย 11,556 คน และตี้สำคัญก็คือว่า เหตุอาชญากรรม และก๋านควบคุมทางเพศ คุกคาม ขออภัย ก๋านคุกคามทางเพศนี่ลดลงเป๋นประวัติศาสตร์ มาต๋ามกู้เตื้อนี่ เต้าอาชญากรรมนี่นัก จี้ปล้นนี่นะ เป๋นอันดับนึ่งของโลก แล้วก็คุกคามทางเพศ เหยียดเพศ ข่มขืนอย่างนี้นะ แล้วแม่ญิงนะ แม่ญิง เหยียดเพศแม่ญิง เพศหญิง เพศแม่ อันดับนึ่ง บ่าเดี่ยวนี้ลดลงเฮ้ย เป๋นประวัติศาสตร์เลยว่ะ ตั้งแต่โควิดเข้านี่นะ โดนโควิดมาบังคับ คุณชายเจ้าสำราญ กราบสาธุ สาธุ สาธุ นะ สาธุ สาธุ อันนี้ก็เป๋นนะ สถิติ เป๋นสถิติ ทั้งดีใจ๋ทั้งเสียใจ๋ ทั้งข่าวดีทั้งข่าวร้ายนะ ก็ผ่านไป คราวนี้ก็เข้ามาสู่เนื้อหาสาระของธรรมะในวันนี้ โอ้ ไปอู้มาไปเหียแล้ว 15 นาที มาเหียแล้ว 15 นาที วันนี้จะอู้เรื่องบุญนะ จะอู้เรื่องบุญ BOON นี่นะ บุญ บอใบไม้สระอุ ยอผู้หญิง บุญ บุญนี่มันอย่างใด แล้วมันเกี่ยวข้องกับโควิดอย่างใด มันจะแก้ไขป้องกั๋นอย่างใด หรือว่ากำจัดโควิดได้อย่างใด แน่นอน บุญนั่นเนี่ยนะ ถ้าใผมีบุญก็ โห สุดยอด ใผมีบุญนี่นะ สุดยอด มีบุญก็คือบ่มีบาป ถ้าใผมีบาปก็คือบ่มีบุญ นี่มันตรงข้ามกั๋น บุญกับบาปมันตรงข้ามกั๋นนะ อู้เถิงเรื่องบุญนี่นะ บุญ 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 เป๋นจื้อของความสุขนะ เป๋นจื้อของความสุข พระพุทธเจ้าตรัสไว้ว่า ดูก่อนภิกษุทั้งหลาย เธอทั้งหลายอย่ากลัว เพราะคำว่าบุญนี้มันเป็นชื่อของความสุข ภาษาบาลีว่า สุขัสสะนามัง ภิกขเว ปุญญานิ สุขัสสะนามัง ภิกขเว ปุญญานิ ว่างั้นนะ กำว่าบุญ บุญนี่นะ บุญตังหลายนี่นะ มันเป๋นจื้อของความสุข นี่ แล้วต้องขยายไปนะ ขยายไปเป๋นบุญ 3 กับบุญ 10 บุญ 3 กับบุญ 10 ถ้าเฮาบ่ขยายไปนี่ เฮาจะบ่ฮู้ว่า เอ๊ะ มันจะป้องกั๋นโควิดได้อย่างใดนะ บุญกิริยาวัตถุนะ เปิ้นเรียกว่าบุญกิริยาวัตถุ มีอยู่ 3 กับมีอยู่ 10 3 นี่มีหยังพ่อง นึ่ง ตาน สอง ศีล สาม ภาวนา โดยเฉพาะภาวนาเนี่ยนะ สุดยอด ตะวานี้อู้ไป แล้ววันนี้ก็ว่าร่าย ไปลงต๋อนสุดท้ายภาวนาเนี่ยนะ เปิ้นบอกว่าเลิกวุ่นวายคือได้นิพพาน อันนี้ก็คือมันได้จากภาวนา ว่าไปวันก่อนละ ว่าไปวันก่อน อุปาทิเสสนิพพานกับอนุปาทิเสสนิพพานเนาะ เนี่ยว่าไปวันก่อน ทีนี้ก็ความสุขนี่ก็เหมือนเดียวกั๋น ความสุขนี่มันก็คือนิพพานนี่แหละ เป๋นยอดของความสุข นิพพานังปรมังสุขัง พระพุทธเจ้าตรัสไว้ นิพพานังปรมังสุขัง บุญเนี่ย นิพพานเนี่ยมันเป๋นความสุขสุดยอด ปรมัง ปรมัง ปรมะ สุดยอดตี้สุดนี่นะ มันเป๋นความสุขตี้สุด ความสุขเนี่ยก็มันเป๋นจื้อของบุญ บุญเนี่ยมันเป๋นจื้อของความสุขละ เพราะฉะนั้นก็คือความสุขนี่แหละ ก็คือบุญนั่นเอง เพราะว่าบุญนี่เขาจะเรียกว่า ความสุขนี่เขาจะเรียกว่าบุญนะ คนมีบุญนี่ โอ้โห มันจะมีความสุข อะหยังบ่เต้าบ่เปียง บ่เต้าบ่เปียง คนมีความสุขนี่นะ เอาละ คราวนี้มันจะมาเกี่ยวข้องกับโควิดละ ป้องกั๋นโควิดได้อย่างดี และก๋ำจัดโควิดได้ตวยบุญนี่นะ บ่ากำจัดได้อย่างใด นึ่ง ก๋านหื้อตานเนาะ สอง ฮักษาศีล สาม ภาวนาเนี่ย นะ สามอย่างเนี่ย ง่ายๆ ฮักษาศีลนี่ก็ป้องกั๋นได้ดีนะ ป้องกั๋นโควิดได้อย่างดี บ่ว่าจะศีล 5 ศีล 8 ศีล 10 227 311 ของภิกษุณี ภิกษุณี 311 อุบาสกอุบาสิกานี่ก็ศีล 8 ศรัทธาญาติโยมตังหลายทั่วไปก็ศีล 5 มีศีล 5 เหียยังนี่นะ มัน บ่ถ้าไปถามเถิงนะ อันโควิดโคแวดนี่นะ โควิดโคแวดนี่บ่ถ้าไปถามเถิงนะ ศรัทธาญาติโยมตังหลาย โดยเฉพาะข้อ 3 เนาะ ข้อ 5 ตวยอีกเด้อ ข้อ 3 บ่ไปมีเพศสัมพันธ์ บ่ไปอยู่ใก้กั๋นนี่นะ มันเปิ้นเรียกว่า distancing หรอก distancing ถ้าถือศีล เขาเรียกว่าศีลแปด หรืออุโบสถศีลนี่นะ หรือศีล 10 ของสามเณรเนี่ย ศีลแปดของอุบาสกอุบาสิกาเนี่ย มันมีลูก ข้อตี้สามเนี่ย นั้นมันบ่ใจ้ว่าไปนอนตวยเมียของตั๋วเก่าก็ได้ บ่ใจ้ บ่ได้ เมียของตั๋วเก่าก็บ่ได้ อพรหมนี่คือว่ามันประพฤติตี้ว่ามันบ่เป๋นพรหมจรรย์ พรหมจรรย์มันคือความประเสริฐ ความบ่ใก้บ่เคียงกั๋น บ่มีเรื่องกาม บ่มีเรื่องลูกเรื่องเมีย ตังหลายเหล่านี้ อันนี้ว่าอพรหม อพรหมะ เว้นจากอพรหมะ ก็คือเว้นจากก๋านตี้มีร่วมกั๋น มีร่วมกั๋นเนี่ย เป๋นผัวเป๋นเมียกั๋นเนี่ย เป๋นกิ๊กเป๋นแก๊กก็ต๋าม อยู่ใก้กั๋นติดกั๋นนะ มันมีละ distancing มีแล้ว มันมี distancing แล้วนะ เพราะฉะนั้นข้อตี้สามเนี่ย ศีลข้อตี้สาม หมายถึงของศีลแปดศีล 10 นะ ศีลแปดศีล 10 มันถึงปลอดภัยแน่ ป้องกั๋นได้แน่ บ่อยู่ใก้กั๋นนะเนาะ เถิงอยู่ใก้ก็ตึดหูดังตึดปาก เนี่ย มันอย่างอี้นะ มันอย่างอี้ ศีลเนี่ย มันอย่างอี้ เรื่องมัน ข้อตี้ห้าแถมมันก็จะเกิดความบ่ประมาท เกิดความระมัดระวังรอบคอบนะ รอบคอบ ระมัดระวัง นี่มันอย่างนั้น ก็อย่างข้อมันเมาอะ มันบ่เสียสติ บ่มึนบ่เมาอะ สติดีอะ ประคับประคองจิตได้สบายสบาย นี่ มันเป๋นอย่างนั้นนะ อันนี้แค่ศีลห้านะ ศีลแปด ศีลแปด ศีล 10 ศีลแปด ศีล 10 เข้าไป227ของตุ๊เจ้าแหมซ้ำเน็ต 311 ของภิกษุณีแถมซ้ำเหมาะ สุดยอด มันถึงบ่ใก้บ่ก๋ายกั๋นนะ อันปาราชิกของภิกษุณีนี่นะ จะอู้หื้อฟัง เดินทางตวยกั๋นก็บ่ได้เน่อ แม่ญิงกับป้อจายนะ ภิกษุณีกับคนบ้านเนี่ย บ่ได้เด็ดขาด แม้แต่ว่าบ่ไปตวยกั๋น บ่ไปตวยป้อจายนะ ไปคนเดียว แต่เข้าไปในบ้านก็บ่ได้แถม บ่ได้ ตลอด 24 ชั่วโมงนะ บ่ใจ้เฉพาะเมื่อคืนน่ะ ภิกษุณีลองเข้าไปในบ้านน่ะ ออกจากวัดไปแล้ว มีกู้มีเพื่อนเนี่ย ต๋าย ขาดจากความเป๋นภิกษุณีทันทีทันใด ใผบ่ต้องมาไล่มาห้าม ของภิกษุมีสี่ข้อนะ ของภิกษุณีมันแปดคนลูก แปดข้อ ปาราชิกนี่แปดข้อนะ โห แค่เข้าออกวัดไปอะ คนเดียวเนี่ย เข้าไปในหมู่บ้าน ไปต๋ามถนน หรือไปตี้ไหนก็ต๋ามอะ คนเดียวอะโดนแล้วปาราชิก ขาดจากความเป๋นภิกษุแล้ว นี่ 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 เรื่องมัน แล้วอย่างอื่นเหรอ 321 ข้อน่ะ 321 ข้อ อันนึ่งป้องกั๋นได้เด็ดขาด เด็ดขาด ป้องกั๋นโควิดได้เด็ดขาดกำแล้ว แต่ต้องปฏิบัติโดยเนาะ ปฏิบัติต๋ามนั้น ต๋ามนั้น 321 ข้อหื้อเคร่งครัด 227 ข้อของพระภิกษุหื้อเคร่งครัด 80 ข้อของสามเณร สามเณรีหื้อเคร่งครัด แปดข้อของอุบาสกอุบาสิกาหื้อเคร่งครัด ห้าข้อของศรัทธาญาติโยมสาธุชนทั่วไป ทายกทายิกาทั่วไป ห้าข้อ ปลอดภัย ห้าข้อนี้ปลอดภัยแน่ บ่ต้องกั๋ว อันนี้ข้อตี้นึ่งเนาะ เอ้ย ข้อตี้สอง ข้อตี้นึ่งในก๋านหื้อตาน ก๋านหื้อตานนี่มันก็เกี่ยวข้องเหมือนกั๋น ก็คือก๋านหื้อ ก๋านเสียสละ จ้วยเหลือเกื้อกูลกั๋น แจกแมส แจกเฟสชิลด์ วันนี้ก๋านหื้อตานทั้งนั้น ก๋านแนะนำบอกกล่าวหื้อแก่คนอื่นอย่างคุณหมอตังหลายทำเนี่ย ก๋านเป๋นก๋านหื้อตานนั่นน่ะ เป๋นวิทยาทานหรอก เป๋นวิทยาทานความฮู้ หื้อความฮู้แก่คนตังหลายในเรื่องโควิดอย่างเงี้ยนะ วิทยาทานนี่เรียกแถมอย่างนึ่งว่าธรรมทานนะ ธรรมทาน สุดยอด ชนะทานตังปวงนี่อู้มาแล้วเมื่อวันก่อน นี่ มันจะมาป้องกั๋นได้อย่างใด มันจะห้าม รักษาโควิดได้บ่ได้อย่างใด นี่กะ สุดท้ายข้อตี้สาม ภาวนา อันข้อนี้นี่เน็ตสุดยอดกั๋นแล้ว คือก๋านทำกรรมฐาน บ่ว่าจะสมถกรรมฐาน วิปัสสนากรรมฐาน มันตึงก๋ำจัดโควิดได้แน่นอน แล้วก็ป้องกั๋นบ่หื้อเกิดอย่างเน็ตเด็ดเดี่ยว ภาวนานี่นะ ก๋านทำจิตหื้อสงบเสงี่ยม ก๋านทำจิตหื้อเกิดความฮู้เกิดปัญญา เอานี้สาม อันนี้ขยายมาสาม เอาละ ใก้จะหมดเวลา ใก้จะหมดเวลาละ เอา ขยายไป 10 ข้อ นี่ซ้ำรายละเอียดนะ 10 ข้อนี่ซ้ำมีรายละเอียด 10 ข้อนี่ซ้ำมีรายละเอียด รายละเอียดอย่างไร มันจะขยายจากตาน ศีล ภาวนานี่ออกไปแถมเจ็ดข้อ โดยเฉพาะภาวนานี่อีกเด้อ ภาวนานี่อีกเด้อ ตาน ศีล ภาวนาเนาะ เสร็จแล้วก็ต่อไป ก๋านจ้วยเหลือเกื้อกูลคนอื่น นี่นะ เรียกว่าไวยาวัจจะไมย บุญสำเร็จด้วยก๋านทำเรื่องเล็กๆ น้อยๆ จ้วยเหลือแนะนำคนอื่น บอกกล่าวหรือใจ๊ด้วยก๋ำลังก็ต๋าม ด้วยทรัพย์สินเงินทองก็ต๋ามนะ ปัตติทานมัยก็บอกกล่าวแก่คนอื่นแหม ธรรมเตสนามัยแสดงธรรม แล้วก็ธรรมสวนามัยฟังธรรม ปัตตานุโมทนามัย อนุโมทนาคนอื่นบ่เป๋น อย่างวันเนี้ยเฮาอนุโมทนากับประเทศไทยว่า โอ้ สูญแล้ว สูญแล้วนี่นะ อันนี้เรียกว่าปัตตานุโมทนามัย ทิฏฐุชุกัมม์ข้อสุดท้าย ว่าสุดยอด ทำความเห็นหื้อตรง คือหื้อมีความฮู้ มีความสามารถตรงกับเรื่องราวสาเหตุ แม้ว่าไวรัสจะยังหาบ่ปะกั๋นเตื้อก็ต๋าม รัสเซียจะออกมารับรองแล้วก็ต๋าม แต่ว่ามันยังบ่เป๋นตี้แน่นอน บ่เป๋นตี้ตกลงกั๋นแต๊เตื้อ นะ ของรัสเซียนี่นะ วัคซีนตี้จะมาป้องกั๋นโควิดนี่นะ เอาละ หมดเวลาวันนี้ ขอย้ำแถมกำเน้อ ขอย้ำแถมกำว่า ขอย้ำแถมกำ ก็หมดเวลา ก็คือ นี่ ชีวิตคนย่อมแปรผัน สิ่งสำคัญอย่าประมาท สิ่งผิดพลาดคือบทเรียน สิ่งพากเพียรคือลาภผล สิ่งช่วยตนคือปัญญา สิ่งบูชาคือบุญคุณ สิ่งค้ำจุนคือแม่พ่อ ผู้เสริมต่อคือครูบาอาจารย์ สิ่งบันดาลคือเงินตรา อดปรารถนาคือความสุข สิ่งเปลื้องทุกข์คือศีลทาน สิ่งสำราญคือความชั่ว สิ่งเมามัวคือความอยาก พาลำบากคือเกียจคร้าน ใจ๋เบิกบานคือไม่มีหนี้ ความป่นปี้คืออบายมุข พาให้สุขคือธรรมะ ไม่หมดภาระคือยังไม่ตาย เลิกวุ่นวายคือได้นิพพาน ขอเจริญปอน